添貧賤。人生過渺淡。 祖老，這係𠊎前年討个，你帶在身項，水火就分你共若身呢。參見大師。 你等為何苦苦追趕？ 我等奉了法旨，前來捉拿李五更定罪。 善哉，善哉，你等先退下。 領法旨。 大膽李五更，你也敢攪亂人間，你可知罪？ 菩薩開恩。 李五更，朱卿不過是凡間俗子，你在碧波潭修煉千年，何必又動了凡心？ 菩薩。水火千年修煉成，見不慣嫌貧愛富人，朱卿快在轉不興，你點愛憐同凡心，望求菩薩開了恩，成全小妖朱卿。 你既已修煉，又動凡心，該當何罪？ 菩薩。雖係李五動凡心，動凡心，未曾作惡火生靈，恩愛那係翻天條，萬物豈能把肉身？ 朱卿，你不分天地是非，也該受罰。 欲愛行主，我願受萬求有了 善哉，善哉，李五更。 在。 你願意大隱還係細隱？ 請菩薩指點。 大隱，拔下金鈴三片，得到千年道行。 細隱呢？ 細隱，拋下紅塵，隨𠊎南海修煉，500年後，得道登仙。菩薩小妖願你，小妖願你大恩。 娘子！ 請大師成全。 娘子！ 哦，你願意大恩麼？ 娘子！娘子把三天靈，三天靈，千年可恨把回生。善哉，善哉。 娘子，娘子，娘子，娘子。娘子，你受苦了。 祖老，你𠊎係毋係在夢中？ 娘子，你𠊎毋係在發夢。菩薩已將你化為凡人了。 多謝大師。